ทุกคนสามัครสมานสามัคคีกันไว้เด้อ ความสามัคคีเป็นกำลังอันยิ่งใหญ่ สามารถทำสำเร็จการงานใหญ่ได้ทุกอย่าง บ่ว่าสิเป็นการ แม้กระทั่งการสร้างประเทศได้นั่นเด้ ความสามัคคีนั่นแหละ ว่าพุทธศาสนาเฮากำลังมีภัย จึงเน้นย้ำความสามัคคีเอาไว้ กฎหมายถูกใช้นะ ถูกใช้มาทำลายพุทธศาสนา ถ้าว่าผู้หลักผู้ใหญ่หรือหลายๆ อย่างนั่นแหละ ที่ไปยอมรับ ไปรองรับเขา ให้ใช้กฎหมายคุ้มครองสงฆ์ได้ว่าซั่น มันบ่แม่นคุ้มครองนะ นั่นแหละ มันเลยเป็นจุดล่อแหลมให้เขามาทำลายได้ ที่นี่เฮาอัน อย่าไปหวังว่าไผสิซ่อยเหลือเฮาได้เด้อ สิบอกให้ บ่มีทาง รัฐบาลบ่ซ่อย ไผๆ ก็บ่ซ่อย นอกจากพวกเฮาต้องช่วยเหลือตัวเอง ป้องกันตนเอง เห็นบ่ เวลามีเรื่องเงียบเบิด บ่ว่าหน่วยงานราชการใดทั้งสิ้น แต่จังเสดเบิ่งดีๆ โลด ส่วนภาคใต้มันเป็นหยังมันคือบ่สำเร็จ กะประชาชนคนทุกข์คนยาก คนหาอยู่หากิน ก็เป็นแค่หมากเกมในการหาเงินของเขาเด้ ประชาชนคนทุกข์คนยาก หรือข้าราชการชั้นผู้น้อยนะ เอาอกเอาใจ เอาใจใส่ในการปกป้องบ้านเมือง ในการรักษาความปลอดภัย แต่ว่าผู้ใหญ่นี่ถือเป็นเกม เหมือนกับหมอเลี้ยงไข้ เข้าใจบ่ล่ะ ผู้ใหญ่ผู้มีอำนาจ มีโดยความเห็นแก่ตัวนี่ นั่นแหละ ถ้าสิปราบปรามจริงๆ อะ ได้ทั้งนั้น แต่ว่านี่เขาเฮ็ดแบบลักษณะ เอาไว้เป็นหมากเกมเดินเกมในการสร้างสถานการณ์เพื่อให้ได้งบประมาณ งบประมาณก็บ่ตกใส่ผู้น้อยดอก ตกใส่ผู้ใหญ่ฟันเองนะ แม้กระทั่งรบกันระหว่างเขมรกับไทยก็เหมือนกัน บ่ต่างกันเลย เฮาก็สงสารทหารเกณฑ์ สงสารทหารพรานที่ทุ่มเทชีวิตเพื่อปกปักรักษาพี่น้องทุกๆ คนในประเทศนี่ ทุ่มเทชีวิตเพื่อรักษาแผ่นดินเด้ แต่ว่าสรุปให้ฟังแล้วว่านั่นเป็นเพียงแค่ว่าหมากเกม เขาจะเอาทหารพวกนี้เป็นเกม เหมือนเป็นหมากรุกเดินไปเดินมาแบบนั้นแบบนี้ งบนั่นงบนี่ลงมาเขาก็ปันกัน นี่คือความจริงที่บ่มีผู้ใดกล้าเว้านะ บ่มีกล้าเว้าดอก เห็นบ่ ย้านแต่เสียผลประโยชน์นะ แน่นอนอยู่แล้ว ทีนี้พวกเฮาประชาชนพลเมืองทุกคนของประเทศนี่ มีความสมัครสมานสามัคคีกัน ซ่อยเหลือกัน เกื้อกูลกันเด้ ทหารรบเนาะ ทหารนี่ออกรบ เฮาก็สนับสนุนส่งเสริมเป็นคลังแห่งอาหาร ส่งอาหาร ส่งน้ำ ยารักษาโรค เครื่องอำนวยความสะดวกต่างๆ ล้วนแล้วแต่ได้จากประชาชนทั้งเบิด ถ้าว่างบทหารเด้ 3 เดือนจึงได้ 6 เดือนได้ ปีหนึ่งจึงได้ ล้วนแล้วแต่ผ่านพ้นไปได้ เพราะว่าประชาชนคนทุกคนนี่ ผู้ละบาท 2 บาท 10 บาท 20 บาท 100 200 รวมกัน พวกทหารน้อยๆ จังได้นะ เป็นตาท้อถอยคือหยังนี่เด้ ผู้ใดเขาฮู้จักความจริงหรอก ใน 10 ใน 100 เนี่ย แค่หมากเกมหนึ่ง พอได้สร้างผลงานให้เขา ถ้าสิเอาจริงๆ รบกันจริงๆ น่ะ เขาสิห้ามไว้เด้ มันตาอ่อนเป็นตาท้อถอยคือหยังนี่ตั๊ว เขาสิห้ามไว้ เพราะว่าหยัง มันมีช่องโหว่ในการ บ่แม่นช่องโหว่แล้วเขาก็ตั้งใจนั่นแหละ ในช่องโหว่ในการขายน้ำมันพิเศษในตัวเอง ในการขาย สาขายอาวุธ ช่องโหว่ในการสินค้าต่างๆ เป็นบางอย่างที่เขามีทุนอยู่ในหั่นนะ มีหุ้นส่วน มีหุ้นส่วนในสแกมเมอร์มั่ง หุ้นส่วนในการขายน้ำมัน ขายอาวุธ หุ้นส่วนในหลายๆ อย่าง ในการค้าขายแรงงานมนุษย์ ค้ามนุษย์ มีในหั่นเบิด นั่นแหละ พวกผู้ใหญ่รุ่นใหญ่ๆ พุ้นเด้ ถ้าจะเฮ็ดอิหยังเข้าไปแบบนั้นแน่ ปั๊บ ถูกห้ามสกัดไว้ นี่คือเฮาเห็นในข่าว เฮาฮู้จักกันแล้วกันหน้านะ เอ้ย ใช้อะไรก็ช่างหัวมัน ทำไปนะ แต่ว่าเวลามาสั่งทหารน้อยนี่ ฮึดฮัด ทหารน้อยนี่ เข้าใจว่าเขาสิเหมือนตนเอง คนดี คนเต็มใจ คนที่เต็มใจนะ คนที่สละตัวเองจริงๆ ก็เข้าใจว่าลูกพี่หัวหน้าใหญ่นั่นสิเป็นใจเดียวกันกับเจ้าของ ไม่ใช่เลยเด้อ เป็นตาท้อแท้ คือหยังนี่เด้เนาะ นี่ เป็นตาท้อแท้คือหยังนี่เด้ บัดมารู้ความจริงแล้วน่ะ เขาเอาเจ้าของนั่นเป็นแค่หมากเกม เขามาย่องนิดหน่อยมันฮึบขึ้นโลดเด้เนาะ ทหารน้อยๆ ถืกย่องนิดหน่อยน่ะ ถืกตบไหล่แหน่นิดหน่อย โอ้ ตั้งแต่เล่ห์เหลี่ยมมันในใจบักใหญ่ๆ เฒ่าๆ นั่น มันธรรมดาเด้ นั่นแหละ ถ้าบ่แม่นให้กูตายก็ได้เนาะ ถ้ามันแม่นให้สูตายเบิด อันพวกนั้น นั่นแหละ เฮากล้าท้าทายขนาดนั้นน่ะ นั่นแหละจั่งว่า ประชาชนทุกๆ คนบัดนี้ เฮาเริ่ม เฮาทำความสามัคคีให้เบิ่งเป็นตัวอย่างแค่กลุ่มเล็กๆ กลุ่มหนึ่ง เพื่อสิเป็นแนวทางตัวผู้นำให้ นำทางให้ประชาชนทั้งหลายทั่วประเทศ สุดท้ายแล้วสู้ประชาชนบ่ได้เด้อ สู้ประชาชนบ่ได้ดอก อันนั้นจั่งว่าพวกเฮาต้องพึ่งพาตัวเอง แล้วก็ในหมู่บ้านนั้น ในวัดนั้นๆ ในหมู่บ้านนั้นๆ ในชุมชนนั้นๆ นะ อย่าแตกอย่าแยกกันเถาะ จั่งว่ามันสิบ่มีประเทศที่อยู่ แม้กฎหมายก็อยู่ใต้ศาสนาอื่นๆ เอาศาสนามาคุมเรื่องกฎหมายพร้อม เห็นบ่ ว่าเรื่องวัดเรื่องวานี่ก็เหมือนกัน ที่จริงมันบ่มีปัญหาหยังเด้นะ แต่ว่าเขาเฮ็ดให้มันมีนะ จั่งซั้นแหละ จั่งว่าแต่ละคนแต่ละคน เกิดมาตายแน่นอนอยู่แล้ว อย่าย้าน สละตัวเองนะ เฮายังสละตัวเอง เฮ็ดให้เบิ่งเป็นตัวอย่างนี่แหละ มันเป็นความจริงทั้งเบิดน่ะที่เว้ามานี่นะ แอบส่งน้ำมันให้กันจั่งซี้ ก็แม่นเขานั่นแหละ บักตาสินสิไปส่งได้อยู่บ่วะ เนาะ พ่อใหญ่นายแม่ใหญ่จ่อยส่งได้อยู่บ่ น้ำมันหลายปานนั้น ปั๊มเล็กๆ น้อยๆ จั่งซี้ไปส่งได้อยู่บ่ ส่งบ่ได้ มีแต่เขาหาวิธีเก็งกำไรกัน เหมือนเล่นเกมนะ เล่นเกมหลอก แล้วก็เอาพวกที่จริงใจ พวกที่สมัครใจ ไปเป็นคนตายคนเป็นในเกมเด้ พวกตายตายจริง ขาขาดจริง เจ็บจริง ด้วยความ แต่ว่าภูมิใจกล้าหาญ แต่ว่าทางเจ้านายยิ้มหัวเราะอยู่พุ้น เฮ้ย พวกโง่เอ้ย เด้ บ่ธรรมดาเด้ สิบอกให้ จั่งซั้นแหละ แม้กระทั่งเรื่องภายในประเทศ ประเทศเฮาบัดนี้เนาะ เห็นบ่ ศาสนาถูกทำลาย ก็บ่มีผู้ใดออกมายื่นมือเข้าไปซ่อย หรือเรียกว่าประสานสมานมิตรเพื่อให้เกิดความอยู่ด้วยกันได้แหม มันต้องอยู่นำกันได้แหม ประเทศเดียวกัน คนเดียวกันแท้ๆ ทั้งเรื่องของวัดวา ปานว่าเขาไปฝึกอาวุธเพื่อสิไปฆ่าคนนะ แม่นบ่ล่ะ มีแต่สร้างคน เขาบ่เห็นคุณค่าของความดีดอก ตอนนั้น ในเมื่ออีกฝ่ายหนึ่งเฮ็ดได้ เฮาก็เฮ็ดได้ เข้าใจบ่ล่ะ อีกฝ่ายหนึ่งเฮ็ดได้ เฮาก็เฮ็ดได้นะ นั่นแหละ เขาเฮ็ดได้ บ่เป็นหยัง กลับใจได้บ้านหลังหนึ่ง ได้ที่ดิน 6 ไร่ ได้เงิน 1 ล้าน ห้วย เฮาก็เฮ็ดได้คือกันแบบนั้น เข้าใจบ่ล่ะ นั่นแหละ ทางภาคใต้เป็นจั่งซั้น เป็นจั่งซั้น เฮาก็ต้องเฮ็ดแบบนั้นแหละ เฮ็ดจั่งใดก็ตาย มันก็สิมาตาย เพราะว่าสิอยู่ใต้อำนาจคนที่บ่มีความยุติธรรมเฮ็ดหยังเนาะ ตายแบบนี้บ่ไปนรกดอก ตายแบบนี้ไปสวรรค์ จิตเจตนาเป็นอุดมคติ จิตเจตนาเป็นความอิ่ม จิตเจตนาเป็นดุสิต จักดุสิตบ่ ดุสิตคือความอิ่มเอิบเบิกบาน ภาคภูมิใจในการสละตนเอง อิ่มเอิบเด้ พวกนี้ตายเจ็บปวด แต่ว่าจิตสุดท้ายอิ่มเอิบ ไปฮอดสวรรค์พุ้น จักว่าล่ะ นั่นแหละ จั่งใดก็ตายอยู่แล้วแหม มันมีผู้ใดฆ่าก็ตายอยู่ จั่งซั้นแล้ว จึงว่าพวกเฮาให้สามัคคีกันนะ ป้องกันตัวเอง ล่อแหลมผู้ถือกฎหมาย บ่ว่าสิทนายก็ตาม ทหารตำรวจก็ตาม ทำผิดกฎหมายเสียเอง นั่นแหละ กฎหมายคนเขียนขึ้น ถ้าปฏิบัติตามมันดีทั้งนั้น แต่ว่านี่มันบ่ตาม เพราะว่าถือกฎหมาย ผู้ถือกฎหมาย ผู้ใหญ่ซิกแซก แต่ก็ใช้กฎหมายและใช้ยศ คนนั้นคนนี้ พันนั้นพันนี้ เพื่อสิข่มเหงข่มขู่ประชาชนนะ บัดนี้พวกเฮาคันย้านติเนาะ ย้าน ที่จริงนั่นเขาทำผิด จั่งซั้นแหละ หรือว่าเอาตายเข้าแลกโลด มันก็ย้านเฮาคือกันแหละ เพราะว่ามันมีเงินหลายเนาะ หนึ่งมันมีเงินหลาย มันมีลูก มันมีเมีย มันมียศถาบรรดาศักดิ์ มีตำแหน่งและอำนาจ มันบ่กล้าแลกกับเฮาดอก เฮาบ่มีหยัง มันบ่กล้าเอาหยังแลกกับเกลือไปแลกกับพิมเสนดอกซั่น จักผู้ใดเป็นเกลือเป็นพิมเสนกันแน่เด้เนาะ นั่นแหละ พวกเฮามันเป็นเพชรโลด บ่ต้องเป็นแมงหยังดอก